মা চিরুনি মোবারকগান আঁরে দঅ না, আঁই এক্কানা আঁর মাথা মোবারকগা আঁচড়াই। বাবা হিসাবে মা আয়েশা সিদ্দিকা চিরুনি মোবারক ইয়ান দিয়ে এবং আয়না মোবারক ইয়ান দিয়ে। এহন মাথা মোবারক আঁচড়ার, আয়না ইয়ান দিয়েনে চেহারা মোবারক চার। সিদ্দিক আকবর কুদরি কুদরি কাঁদে, মারে, আয়নার ভিতরে মানুষর চেহারা দেখা যায়, আয়নার ভিতর চাইলে প্রতিচ্ছবি দেখা যায়। এতক্ষণ পর্যন্ত চাইলাম দে, আঁই চেহারা মোবারক ন দেখির, আঁর চেহারা ন দেখির, আঁর চেহারা ন দেখির। হঠাৎ গরি আল্লাহু আকবার হইয়েনে উডি গিয়ে, বেহুঁশ অইয়েনে ফরি গিয়ে। কিছুক্ষণ ফরে যেত্তে হুঁশত আইস্যে, আবার হাঁদে, মা, আয়নার ভিতর কি দেখি হইত ফারো না। যেত্তে আয়না ধরি দেখি, খোদার কসম, মদিনাওয়ালা মদিনা শরীফর রওজা শরীফর ভিতরে নাই, এই আয়না মোবারকার ভিতরে আই গিয়ে, আঁই আঁর দয়াল নবী মুস্তফারে দেখি। আঁর রসুল আজিয়ে হঅদে, দুনিয়াত্তুন যাইয়ুম গই, আঁই নবী তোঁয়ারাল্লাই সম্পদ রাখি ন যাইর, আজিয়া রাখি যাইদ্দে, তোঁয়ারাল্লাই কিছু ঘরর বাটি, পিয়ালা, বালতি, বেলচা, যেগিন ঘরর দৈনন্দিন জীবনর প্রয়োজন, হাঁড়ি, বাসন, পাতিল, এগিন আঁর নবী বিবি অলরে বেক্কুনরে ভাগ গরি গরিয়েনে বেক্কুনরে দি ফেলাইয়ে। আর রিয়াজুন নাজরা কিতাবর ভিতর লেখেদ্দে, আঁর রসুলর এক্কান চুল মোবারক থাইলো, আঁর নবীর চুল মোবারক ইয়েন আঁর পেয়ারা রসুল বিবি অলরে ভাগ গরিয়েনে দি ফেলাইয়ে। বিবি অলরে ভাগ গরিয়েনে দি ফেলাইয়ে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, ইবা আঁর নবীর জলিল কদর বিবি আছিল দে, ইবা ভাগত মাঝে এক্কান জিনিস ফাইয়ে, ইয়ান অইয়ে দে, আঁর নবী 63 বছর জীবনত মাথা মোবারক আঁচড়াইতো দে চিরুনি ইয়ান, এবং আঁর রসুলে আয়না মোবারক যিয়ান দি নবীর নুরানি চেহারা মোবারক চাইতো ইয়ান, মা আয়েশা সিদ্দিকা ভাগত মাঝে ফাইয়ে। আঁর রসুলর এন্তেকালর ফরে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আরে চিরুনি ইয়ান দিয়েনে মাথা মোবারক আঁচড়ার, আঁর নবী মাথা যিয়ান দি আঁচড়াইয়ে, আঁর নবী যে আয়না দিয়েনে নবীর চেহারা মোবারক চাইয়ে, আয়না ইয়ান দি মা আয়েশা সিদ্দিকার চেহারা মোবারক চার, ওই চিরুনি ইয়ান দিয়েনে মাথা মোবারক আঁচড়ার। মা আয়েশা সিদ্দিকার বাবা অইয়ে দে আঁর নবীর প্রথম খলিফা, আঁর নবীর প্রথম সাহাবী সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। সিদ্দিক আকবর গিয়ে, ও মা, হনদিন অনত্তুন এই জিনিস ন দেই, এইল্লা এক্কান নতুন জিনিস, যিয়ান দি মাথা আঁচড়াইতে লাইগ্গুন, যিয়ান দি চেহারা মোবারক চাইতে লাইগ্গুন, হত্তুন ফাইয়্যুন? আব্বাজান, আঁর রসুল এন্তেকালর আগে এক্কান চুল মোবারক থাইলো, ইয়ান বিবি অলরে ভাগ গরি দি ফেলাইয়ে, আঁরে দিয়ে দে চিরুনি মোবারক, আঁরে দিয়ে দে আয়না মোবারক, এই কারণে ইয়ান দেইলে আঁত্তুন আঁর নবীরে দেইক্যা ফান লাগে। আঁই এ হতাল্লাই মাথা মোবারক আঁচড়াই দি, এ হতাল্লাই আয়না মোবারক ইয়ান দিয়েনে আঁর চেহারা দেই চাই দি। সিদ্দিক আকবর হঅদে, ও মা, এক্কান আঁরে দঅ না, আয়না মোবারক ইয়ান দি আঁই এক্কান আঁর চেহারা মোবারক চাই। মা, চিরুনি মোবারকগান আঁরে দঅ না, আঁই এক্কান আঁর মাথা মোবারকগা আঁচড়াই। বাবা হিসাবে মা আয়েশা সিদ্দিকা চিরুনি মোবারক ইয়ান দিয়ে এবং আয়না মোবারক ইয়ান দিয়ে। এহন মাথা মোবারক আঁচড়ার, আয়না ইয়ান দিয়েনে চেহারা মোবারক চার। সিদ্দিক আকবর কুদরি কুদরি কাঁদে, মারে, আয়নার ভিতরে মানুষর চেহারা দেখা যায়, আয়নার ভিতর চাইলে প্রতিচ্ছবি দেখা যায়। এতক্ষণ পর্যন্ত চাইলাম দে, আঁই চেহারা মোবারক ন দেখির, আঁর চেহারা ন দেখির, আঁর চেহারা ন দেখির। হঠাৎ গরি আল্লাহু আকবার হইয়েনে উডি গিয়ে, বেহুঁশ অইয়েনে ফরি গিয়ে। কিছুক্ষণ ফরে যেত্তে হুঁশত আইস্যে, আবার হাঁদে, মা, আয়নার ভিতর কি দেখি হইত ফারো না। যেত্তে আয়না ধরি দেখি, খোদার কসম, মদিনাওয়ালা মদিনা শরীফর রওজা শরীফর ভিতরে নাই, এই আয়না মোবারকার ভিতরে আই গিয়ে, আঁই আঁর দয়াল নবী মুস্তফারে দেখি। শেষ কথা, ফাতেমাত জাহরা ইবারে প্রশিক্ষণ দি, মা, যেত্তে হনো উগ্গা বাইল বাইচ্চা তোঁয়ারে দিবো, আল্লাহত্তুন ফাইবাল্লাই দোয়া গরো প্রথমে, রব্বি হাবলি মিনাস সালিহিন। কি হইবা দে? রব্বি হাবলি, দোয়া গরো। এই দোয়া ইবা আল্লার দরবারত মাদি গরিবে, মারে, বাল বাইচ্চা দুনিয়াত আইলি, ইবারে সর্বপ্রথম দয়াল নবী মুস্তফার কদমে পাকত লইয়া নিবে। আরে মদিনা শরীফ যাইতে গিয়ে ফাতেমাতুজ জাহরার কুলত আইস্যে দে সুলতানে কারবালা, ইমামে হুসাইন, ইমামে আলী মাকাম। সুবহানাল্লাহ। যিবারে আসমান জমিন মহব্বত গরে, খোদার সমস্ত সৃষ্টি যিবারে দয়া গরে, যিবারে মায়া গরে, যিবার নাম অইলদে ইমামে হুসাইন। সাহাবী অলর ঘরত সন্তান জন্ম লাভ গইল্যে, সাহাবী অলে নতুন ফোয়া ইবা লই দুঁর মাইত্তো দে আমার নবীর নবুয়তর দরবারত। এইল্যা যদি ফোয়া চাও, আল্লামা নজির আহমদ শাহ রহমতুল্লাহ আলাইহির দরবারত দুঁরি লই যাইবে। এইল্যা যদি ফোয়া চাও অয়, ওই কাজেমি কমপ্লেক্সত লই যাইবে, বড় হুজুর কেবলা রহমতুল্লাহ আলাইহির কদম পাকত লই যাইবে। তখন ফোয়া ইবা চান্দা অইতো ন, ফোয়া ইবা গুন্ডা অইতো ন, ইবা মা বাফর নাফরমানি গরে দে এইল্যা ফোয়া অইতো ন। ইবা নেককার, সালেহ, ইমানদার অইবো। আঁর রসুলে শিক্ষা দিয়ে দে, ফাতেমাতুজ জাহরা ইমাম হুসাইনরে লইনে দুঁর মাইরগে দে নবী পাকর কদমত। আঁর রসুল সরকারে কায়নাত, আঁর পেয়ারা রসুল ইমাম হুসাইনরে যেদিন দেইক্যে, দেহনর ওয়ারে ওয়ারে, আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা। সুবহানাল্লাহ। এইভাবে আঁর রসুল ইমাম হুসাইনল্লাই দোয়া গরিগে, আঁর নবী জাইনতো দে, নবীর এলমত আছে দে, এই হুসাইন তাজা রক্ত দিনে নবীর ধর্মরে আলো গরিবো, ঠিক কিনা হঅ না? আঁর রসুল কিরগি, আঁর নবী কপাল মোবারকত উগ্গো চুমু দিয়ে। কি দিয়ে দে? উগ্গো চুমু দিয়ে। মাসুম বাইচ্চারে, নাতি নাতনিরে, নানা নানি অলে কুলত লইয়েনে, কপাল মোবারকত মাঝে উগ্গো মহব্বত গরি চুম দন, আমার দয়াল নবী মুস্তফার সুন্নত। আঁর রসুল শুধু চুমু দিয়ে দে ন, আঁর পেয়ারা নবী মুস্তফা তিয়াইনে ইমাম হুসাইনর সামনে আঁর নবী আজান দিয়ে। দিয়ে দে? এই হঅ না, হঅ না, দিয়ে দে। সন্তান ফালিবে কেনে, দুনিয়াত আইবে কেনে, সন্তানরে ফালিবে কেনে, প্রথম সিস্টেম দেদ্দে যে সন্তান আইলি তোঁয়ারা কি দঅ, ইবারে সামনে লইয়েনে কি দঅ, আজান দঅ, এবং ডান হানত, বাম হানত, ইবারে তোঁয়ারা একামত দঅ। ইমাম হুসাইন আইস্যে দে, আজান দিয়ে দে রসুল, একামত দিয়ে দে রসুল, খেজুররে, রসরে চিবাইনে, আঁর পেয়ারা নবী দুরূদ শরীফ পড়ি, ইমাম হুসাইনর জবানে পাকত তিনবার এইভাবে খেজুরর মিষ্টি রস দিয়ে দে আমার দয়াল নবী মুস্তফা। আরো জোরে হঅ না। আঁর পেয়ারা রসুল হঅদে, ফোয়াছা ফালিবে কেনে? আঁর নবী হঅদে আদ্দিবু। তোঁয়ারা ফোয়াছা অলরে সর্বপ্রথম যিয়ান শিক্ষে, ইয়ান তোঁয়ারা আদব শিক্ষা দঅ। তোঁয়ারা ফোয়াছা যেত্তে মুখত বুলি ফুরের, শেফালি কুজোর গান ন শিকাইয়ো। তোঁয়ারা এন্ডে লতা মঙ্গেশকরর তোঁয়ারা গান দিয়েনে উদ্বোধন ন গরিগো। আঁরার দেশর সাব অল, ইতারা যেত্তে ইতারা বড় ইন্টারন্যাশনাল মানুষ, ইতারা ফোয়া অলরে যেত্তে বুলি ফুরের, হঅদে অ ফুত হঅ না, কি হঅদে গুড মর্নিং, ঠিক কিনা হঅ না? কি হঅ না, হঅদে গুড মর্নিং, তো কি, হঅদে গুড আফটারনুন, তারপরে কি, হঅদে গুড ইভিনিং, তারপরে কি, হঅদে গুড নাইট। এহন এগিন বেক্কিন ইতারে শিকাইয়ে। কিন্তু আমার দয়াল নবী মুস্তফা সরকারে কায়নাতে বয়ান দেদ্দে, সর্বপ্রথম অনর ফোয়ারে শিখাও, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জোরে হঅ না, আরো জোরে হঅ না। সালাম দন্নান কি? ইতারা ন মাতদ্দে, সালাম দন্নান কি? সুন্নত। সালামর উত্তর দন্নান কি? ওয়াজিব। আঁর নবী হঅদে আদ্দিবু, আদব শিক্ষা দঅ। আদব কি? আঁর পেয়ারা নবী মুস্তফা হঅদে, ওয়া ইউআল্লিমুহুমুল কিতাবা ওয়াল হিকমা। উম্মত রে, আরে দুনিয়ার জমিনত অনর কুলত বাইচ্চা আইস্যে দে ইবা অনল্লাই বড় নিয়ামত, ইবা অনল্লাই বড় সম্পদ, ইবা দুনিয়ার সম্পদ, ইবা কবরর সম্পদ, ইবা হাশরর ময়দানর সম্পদ, কিয়ামতর ময়দানর সম্পদ। কেন সম্পদ? নাবালেগ অবস্থায় সন্তান ইবা যদি কোনো ক্রমে এন্তেকাল গরে, আঁর পেয়ারা নবী হদ্দে, ইবার মর্যাদা অইয়ে দে শহীদর মর্যাদা। কিয়ামতর ময়দানত নাবালক বাইচ্চা যিবা দুনিয়াত্তুন গিয়ে গই, ইবার মা বাপ জাহান্নামি, কিন্তু ফোয়া ইবা ছেঁচড়াইয়েনে মা বাপ দুনিবারে জান্নাতত ফোঁছাই দিয়ে। আরো জোরে হঅ না সুবহান। এই কারণে আঁর রসুলে হদ্দে, "ওয়া ইউআল্লিমুহুমুল কিতাবা ওয়াল হিকমা।" ও আঁর উম্মত, তোঁয়ারা এইভাবে ইয়ার, তোঁয়ারা ইন্টারন্যাশনাল কেজি স্কুলত ন ফাটাইয়ো, তোঁয়ারা তোঁয়ারার ফোয়ালরে মক্তবত ফাটো, যেত্তে 4 বছর 10 দিন অইয়ে, হ বছর? ইতারা ন মাতো দে, হ বছর? 4 বছর 10 দিন যেত্তে অইয়ে, তহন তোঁয়ারা মসুন্দর হাছে ন নিয়ো, তোঁয়ারা কেজি স্কুলত ন নিয়ো, তোঁয়ারা ইবারে হক্কানি রব্বানি, উগ্গা পীর মাশায়েখ, অলি আল্লাহর দরবারত লই যও, ফাতিহা হানি গরিবেল্লাই, ইবারে সর্বপ্রথম বিসমিল্লাহ হানি গরিবেল্লাই, ইবারে কি হদ্দে, সবকরে হদ্দে বিসমিল্লাহ হানি, ইবারে গরিবেল্লাই হক্কানি আলেমর দরবারত লই যও, ইবা যেন কোরআন পাকর তালিম দে। আরো জোরে হঅ না সুবহান, আরো মহব্বত লই হঅ না সুবহান। আঁর নবীর বয়স 5 বছর, আঁর পেয়ারা রসুলর বয়স 5 বছর। ডেইলত মাঝে বই বই আঁর নবী গুজরি গুজরি হাঁদের। আম্মা হদ্দে, "ও ফুত, হাঁইন্তে কা লাইগ্গো, ও ফুত, হাঁইন্তে কা লাইগ্গো, হাঁদনর কারণ কি?" আম্মা রে, দুনিয়ার জমিনর সমস্ত সম্মান মর্যাদা, দুনিয়ার জমিনর সমস্ত নিয়ামত আজমত বেক্কিন দেক্কি, মা এক্কান নিয়ামত ন দেহি, ইয়ান অইয়ে দে আমার আব্বা খাজা আব্দুল্লাহ রে। খাজা আব্দুল্লাহরে ন দেহি। বাইচ্চারে মা আমেনা, আঁর নবীরে এন এক্কান আদব, আঁর নবীরে এন এক্কান তরবিয়ত, মার কুলত বোয়াই বোয়াই আঁর নবীরে মা না, এন আদব, এন শিষ্টাচার, আঁর রসুলুল্লাহ এন মনা মনা হতা হইয়ে দে, আমার দয়াল নবী মুস্তফা আব্বাজানর।